เอาแล้ว ตื่นขึ้นก็บ่อยู่บ่เซาบัดนี้ หาแนวเลาะตั๊วบาดนี้ ไปไสดีเฮาว่าซั่น นอนเว็นกัน ฮู้ก็พากันลุกพากันตื่น ขี้ตาก็บ่ทันแกะ ฟันก็บ่ทันแปรง น้ำก็บ่ทันอาบ เบิ่งจากสภาพหัวสภาพผมข้อย คือสิฮู้แล้วล่ะว่าน้ำบ่อาบมาแบบสภาพแบบสโลว์ พากันไปไสดีเฮาว่าซั่น พอดีได้ข่าวว่าแถวสาย 5 แถวเขาเอิ้นว่าหยังล่ะ พุทธมณฑลสาย 5 บ่ มีร้านล้างรถใหม่ว่าซั่น หัวละ 69 ว่าซั่น ไปแท้ๆ ไปได้แท้ เขาเพิ่มขึ้นแล้วเป็น 79 บาท เอาวะ ลองเบิ่งว่ามันสิสะอาดส่ำใด มันสิเกลี้ยงส่ำใด ล้างรถ แต่ว่าเขาเจ้าก็เร็วดีเด้ อันลูกน้องเขาเจ้าก็หลายดี เบิ่งพุ้นน่ะ หุ้มใส่ ราคาบ่ถึง 100 แบงค์ร้อยมีทอนน่ะ เอาเบิ่งมันสิสะอาดส่ำใด ลองกันดีกว่าเฮาว่าซั่น ก็เลยพาชวนกันมา ชวนกันมาล้างรถ แต่ว่าอันนี้เขาก็ล้างแต่ภายนอกซื่อๆ เด้อ บ่ได้ล้างภายใน ภายในคันแม่นล้างภายในนำก็คือสิบ่ได้ราคา 79 บาทดอก ก็คือสิ เอาจริงๆ ก็รถเก๋งก็ 100 กว่าบาท เอ้า คันแม่นดูดฝุ่นดูดหยังนำ แต่ว่าอันนี้เราก็มาล้างแค่ภายนอกซื่อๆ พอให้มันเกลี้ยงซื่อๆ ข้างในเรามีเวลาเราก็จั่งไปดูดฝุ่นไปดูดหยังเอา มาฮอดหม่องน้ำเพิ่นก็บ่รีรอรอช้า เพิ่นก็นำโลดตั๊วบัดนี้ เบิ่งเอาเด้อ ผู้ใดว่าเงินบ่สำคัญ เบิ่งแล้วเหลียวเบิ่งชีวิตเพิ่นแล้วขับเคลื่อนด้วยเงินเอากะด้อ อยู่บ้านแต่กี้เพิ่นคือสิเอาเข้าร้านล้างรถนั่น มีแต่ล้างเองส่ำนั้นตั๊ว อันนี้บัดนี้คนอยู่กรุงเทพฯ กรุงไทยเพิ่นมักความสำบายตั๊วบัดนี้ ล้างเองบ่เป็นตั๊วบัดนี้ พู้นเข้าร้านบัดนี้ นั่งซื่อๆ ขนาดแต่ขี่รถมาซื่อๆ ยังขี้คร้าน เอ้า ก็ยังสิให้ล้างเอง บ่มีดอก คนไทยมันมักความสำบายกะด้อ เบิ่งติล่ะหมู่เจ้าว่า มาล้างจั่งซี้ก็เร็วดีเด้อล่ะเนาะ คราวเดียวสิแล้วล่ะแหม เพิ่นแบ่งหน้าที่กันได้แบบชัดเจนแฮง คนหุ้มใส่ หุ้มใส่หน้าที่ไผหน้าที่มัน มาฮอดแล้วก็นำโลดหน้าที่ไผหน้าที่มัน ว่าแต่จอดให้เขา รุมเอาเลยบัดนี้ โอ้ย ว่าแม่นอันอิหยังเขาเอิ้น ดอกไม้ ผึ้งตอมดอกไม้นั่นแหม หุ้มใส่ หุ้มใส่ เพิ่นเด้ เพิ่นเปรียบเทียบเจ้าของเป็นดอกไม้ ปานใดแท้ตรงข้ามกับดอกไม้ เขาเอิ้นอิหยังน้อ ที่แมงวันตอมนั่นแหม โอ้ย อย่าสิให้เว้าคักหลายเถาะ ในความสำบายมันก็สำบายอีหลี มานั่งเปิดแอร์เย็นๆ ฟังเพลงเพราะๆ ถ่าแหม โอ้ย จั่งแม่นมันสำบายอีหลี เกิดเป็นคนนี่ คันมีเงินมีทองนี่ จั่งแม่นมันสำบายคัก อยากมีเงินจั่งซี้เบิ่งเด้ ไปหาเปิดแถวบ้านเฮา คือสิมีคนเข้าอยู่ดอกหวา คนสมัยนี้อย่าสิว่าแต่บ้านนอกกรุงเทพฯ กรุงไทยเถาะ มันมักความสำบายกันเบิดนั่นล่ะ ความขี้คร้านจักความบ่ขี้คร้านข้อย แต่ขนาดแกะถุงยางออกจากถุงกับข้าวซื่อๆ ข้อยยังขี้คร้าน คิดเอาว่าความขี้คร้านข้อยมันขี้คร้านส่ำใด แม่นไผเป็นคือข้อยแหน่หือ เป็นจั่งใด ผ่านบ่นี่ ผ่านอยู่นะ สะอาดอยู่นะ เยี่ยมอยู่